뭐야? 어디? 어! 역시 지렁이 찾았다! 헤이, 지렁이야! 내 쫓아, 미안 미안! 어서 들어가! 괜찮아, 괜찮아 어휴, 다행이다! 으휴, 너희들 출발 알지? 근데 정말 잘하고가 잘 자라려면 지렁이가 필요해? 당연하지! 지렁이는 땅속에서 흙을 먹어 흙? 어! 흙 속에 있는 아주 작은 생물을 먹는 거야 지렁이가 흙을 먹고 싼 똥은 영양분이 많아서 꽃과 나무가 잘 자라게 해주지 해님은 싫어 땅속에 숨어 살다가 톡톡톡톡 빛밤을 노래 나들이 간다 그리고 땅속 그리고 땅속 여기저기 구멍을 내고 다니니까 흙 속에 공기와 물이 잘 통하게 해준단다 그래서 꽃과 나무들이 더 잘 자랐다구 알았어? 야, 부럽구나 오구오구 잘하고를 잘 자라게 해주는 좋은 친구인 줄도 모르고 냈겠잖아 미안, 미안 오구오구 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 숲소 들어오세요 야야호 야야호 가만히 기기우려봐 숲이 속삭이는 소리를 지렁이 덕분에 숲이 더 푸르러진단다 고마워, 지렁이야 이제 어디 가지 말고 꼭 여기 있어 알았지? 숲속으로 오세요 야야호 야야호 푸르른 마음을 나눠 숲과 우리들은 친구 estate, 식사, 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 식사 안녕 누니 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 콩 왕 와구와구와구 콩 띠 디나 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 콩 따가다다다다다 콩 냐콩 누니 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 왕 누니 포쩍 와구와구와구 큰잎이 와우 티나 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 제프티나 오예 눈이 콩 와구콩 티나콩 누구나 누구나 눈이 콩 와구콩 티나콩 누구나 좋아하네 눈이 콩 와구콩 티나콩 다다라라라라 콩따뽕